그래서 어디로 건너냐. 오늘 문 닫은 거 아니요? 아이씨. 아, 쉬려면 월요일날 쉬지 왜 토요일날 쉬고 그래. 먼저도 한번 헛방 찼잖아 우리. 월요일이었어? 오늘도 닫았네. 에이씨. 비 와서 그렇구나 진짜. 아이고. 가슴 저녁 노래부 그대로 바탕 위에서 걷는
에? 어? 괜찮아. 야, 죽이지 않냐? 어? 비 오는 날 아무도 안 다니는 산에 옛날에 내가 파는 이거 왜 이렇게 파는 거야? 왔다며 고바이다 고바이야.
1분간 휴식. 어. 아이고. 야, 비 오는 날 산행 해본 지 오래되지 않았냐? 그만 누가 잡으니까. 그러니까. 지금 누가 잡으니까. 색다른, 깜빡거리냐? 색다른 경험이잖아. 엄청. 아휴. 목 매달으려고 병원에 가는 놈들 한두 명씩은 있다고. 못 매달리는 놈도 비 안 오는 날 못 매달러 간다고.